أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ އިސްމުފުޅުން ކަލޭގެފާނު ކިޔަވާ ވިދާޅުވާށޭ. އެކަލާނގެއީ ހުރިހާ ތަކެއްޗެއް ހެއްދެވި ރަސްކަލާނގެ. ގަނޑު ލޭކޮޅަކުން އެކަލާނގެ އިންސާނާ ހެއްދެވި. ކަލޭގެފާނު ކިޔަވާ ވިދާޅުވާށޭ. އަދި ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެއީ އެންމެ ދީލަތިވަންތަ ރަސްކަލާނގެ. އެކަލާނގެއީ ޤަލަމުން ލިޔަން އުގަންނާ ދެއްވި ރަސްކަލާނގެ. އިންސާނާއަށް އޭނާ ނުދަންނަ ކަންތައް އެކަލާނގެ އުގަންނާ ދެއްވި. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. ހަމަ ކަށަވަރުން އިންސާނާ އަނިޔާވެރިކަމުގަ ހައްދު ފަހަނައަޅާ ދާކަން ކަށަވަރެއް. އޭނާ އަމިއްލަޔަށް ފުދިގެންފި ކަމަށް އޭނާއަށް ފެނުމުންނޭ. ހަމަ ކަށަވަރުން އެނބުރި ދިޔުން ވަނީ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށޭ. ހަމަ ކަށަވަރުން އެނބުރި ދިޔުން ވަނީ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށޭ. އަޅަކު ނަމާދުކޮށްފި ހިނދު އެކަން ނަހީކޮށް މަނާކުރާ މީހާ ތިބާ ދުށީމު ހެއްޔޭ؟ އަޅަކު ނަމާދުކޮށްފި ހިނދު އެކަން ނަހީކޮށް މަނާކުރާ މީހާ ތިބާ ދުށީމު ހެއްޔޭ؟ ތިބާ ޚަބަރު ދީބަލާށޭ. އޭނާ ތެދުމަގުގާ ވީ ނަމަވެސް، ނުވަތަ ތަޤްވާވެރިވުމަށް އަމުރު ކުރި ނަމަވެސް ހެއްޔޭ؟ ތިބާ ޚަބަރު ދީބަލާށޭ. އޭނާ ދޮގުކޮށް ފުރަގަސް ދިން ނަމަވެސް ހެއްޔޭ؟ ހަމަ ކަށަވަރުން ﷲ ދެކެވޮޑިގެން ވާކަން އޭނާ ނުދަންނަނީ ހެއްޔޭ؟ ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. ހަމަ ކަށަވަރުން އޭނާ އެކަންތައް ހުއްޓާ ނުލިނަމަ، ތިމަން ރަސްކަލާނގެ އޭނާގެ ނިއްގަނޑުގާ ހިއްޕަވާ ނަރަކަޔަށް ގެންދަވާ ހުށީމޭ. އެއީ ދޮގުވެރި، ކުށްވެރި ނިއްގަނޑެކޭ. ފަހެ އޭނާޔާއެކު ޖަލްސާކުރާ އެކުވެރިންނަށް އޭނާ ގޮވާ ބަލާށޭ. ނިކަން ހުރެ ތިމަން ރަސްކަލާނގެ ޒަބާނިއްޔަ މަލާއިކަތުންނަށް ގޮވާލައްވާ ހުށީމޭ. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. ކަލޭގެފާނު އޭނާޔަށް ކިޔަމަންވެ ވަޑައި ނުގަންނަވާށޭ. އަދި ސަޖިދަ ކުރައްވާ ނަމާދު ކުރައްވާށޭ. އަދި ﷲގެ ޙަޟްރަތަށް ކަލޭގެފާނު ކުއްތަންވެ ވަޑައިގަންނަވާށޭ.